ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికి ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం కష్టం వత్తస్కే యెహోవా దేవుడు నీకు సాయంతునితో యాకోబుని దేవుడు తోడు మంచి నడిపిస్తూ. కీర్తన పుస్తకము 20వ అధ్యాయము 1వ వచనం. ప్రార్థన. యేసయ్యా నీకు వందనకు తండ్రి. మరి నాడు ఈ మాట తినిపేసి నీ కాల్కిన వాసి తలపనము నీ పిల్ల బాత కష్టకిని మినರೋ ஒரு కుటుంబకిని ఓరి జీవితకిని బాత ఇబ్బందికిని మినరో ఆ కష్ట కాలం నుండి విడిపిసి ఊరికి తోడు మంచి నడిపిసించరు. ఈ మాట అంతా యేసయ్య పేదెర్తే తలపొరు మినం తండ్రి. ఆమేన్.